తమిళనాడుకు చెందిన ఎస్విఎన్ జ్యువెలరీ అధినేత శ్రీనివాసన్ తన కుటుంబంతో శ్రీవారి దర్శనం కోసం తిరుమలకు హెలికాప్టర్లో బయలుదేరగా పెద్ద ప్రమాదం తప్పింది. తిరుమల నుంచి హెలికాప్టర్లో బయలుదేరిన ఆయన కుటుంబం ప్రయాణిస్తున్న హెలికాప్టర్ కుప్పం సరిహద్దుల్లోని తిరుపత్తూరులో పొగమంచు కారణంగా కిందికి దిగాల్సి వచ్చింది. ప్రతికూల వాతావరణం కాసేపు గాలుల్లో చక్కర్లు కొట్టిన హెలికాప్టర్ ఇక ముందు కదలేని పరిస్థితుల్లో తిరుపత్తూరులోని నంగిలి వద్ద పంట పొలాల్లో క్షేమంగా ల్యాండ్ అవ్వడంతో పెద్ద ప్రమాదం తప్పింది. విషయం తెలుసుకున్న తిరుపత్తూరు పోలీసులు ఘటనా స్థలానికి చేరుకొని పరిస్థితిని అదుపులోకి తీసుకొచ్చారు. అయితే కొద్దిసేపటి తర్వాత వాతావరణం అనుకూలించడంతో హెలికాప్టర్ తిరిగి తిరుపతికి బయలుదేరింది. హెలికాప్టర్ చూడడానికి స్థానిక ప్రజలు గుమిగూడగా పోలీసులు వారిని కంట్రోల్ చేశారు. ఒక్కసారిగా హెలికాప్టర్ పంట పొలాల్లో దిగడంతో ఆ గ్రామ ప్రజలు భయాందోళనకు గురయ్యారు.